ของขวัญปีใหม่ อาอายได้มาลัยล้นคอ ออกมาขอบบุญขอบคุณ FC แฟนคลับที่ซัพพอร์ตตลอดระยะ 1 ปีที่ผ่านมานี่ สบายดี FC แฟนคลับของเจบ่าวลาวทั้งสองฝั่งของ บ่ว่าจะอยู่ทั้งฝั่งไทยฝั่งลาว FC ของอาอาย สกุณพร ลูกสาวของพ่อนก พงศกร คนเป็นตาฮัก คนเป็นตาแพง รวมถึงเป็นลูกสาวของพ่อๆ แม่ๆ ทั่วโลกที่ซัพพอร์ตสนับสนุนกดไลค์กดแชร์คลิปข่าวเกี่ยวกับน้องอาอาย สกุณพรนั่นเอง มาพบมาพ้อกันคลิปนี้ เจอกันช่วงค่อยค่ำยามแลงตะเว็นแยงตา ปัจจุบันนี้ 16 โมง 15 นาทีไปแล้ว หรือว่า 4 โมง 15 นาทีนั่นเอง มาพบมาพ้อกับข้อยคลิปนี้ มีเรื่องราวข้อมูลข่าวสารเกี่ยวกับโตน้องอาอาย สกุณพร ศิลปินหลายคนเนาะ มื้อวานนี้ต่อเนื่องเข้ากับมื้อนี้นี่นะ เป็นมื้อเคาท์ดาวน์มื้อวานนี้นะ ศิลปินหลายคนจะมีความกระตือรือร้นเป็นพิเศษ คิดตุ้มๆ ต่อมๆ โอ้ พ่อฮักผู้นี้จะโอนมาลัยให้บ่ แม่ฮักคนนี้จะเอาเงินมาให้บ่ จะมีของขวัญจากผู้นั่นผู้นี้ FC ทางไกลหรือบ่ ต่างฝ่ายต่างจะมีความคาดหวัง ความคาดหมาย แบบนี้อยู่ในใจอยู่แล้ว บางคนก็ได้ล้นมือล้นคอ บางคนก็ได้พอบ่น่าลา บางคนก็บ่ได้มาลัยจักหน่อยก็มี แต่ว่าอาอายโชคดีที่มี FC แฟนคลับที่เหนียวแน่น ถึงว่าบ่มี FC แฟนคลับหลายจนล้นหลามคือกับผู้อื่น บ่ได้มาลัยเงินล้าน บ่ได้มาลัยเงินแสนคือหมู่ แต่อย่างน้อยๆ น้องก็ได้มาลัยเงินหมื่น ในค่ำคืนที่ผ่านมา เห็นน้องอาอายออกมาโพสต์ มาลัยทั้งหมดคือสี่พวง ป๊าดโธ่ ท่านผู้ชม FC แฟนคลับ อันนี้ก็ถือว่าเป็นค่ำคืนหนึ่งที่น้องอาอายได้มาลัยหลายที่สุด ปกติแต่ละคืนก็มาลัยก็จะเป็นพวงแบงค์สีเขียวๆ ด้ามพวงสองพวง แต่อันนี้นะ มาลัยพวงเขียวก็มีสลับสับเปลี่ยนกับมาลัยพวงสีแดง เงินแบงค์เทา ผสมประสานกัน ทั้งหมดคือสี่พวงมาลัยเนี่ย นี่ อยากให้ทุกคนเห็นนี่นะ เห็นบ่ ว่ามันเหลื่อมเนี่ยทุกคนเลย เนี่ย นี่ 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 หนึ่ง เห็นบ่ สอง เห็นบ่ นี่ พวงนี้นะ สาม เห็นบ่ พวงนี้พิเศษกว่านิดนึง เห็นบ่ สี่ เห็นบ่ ห้าพวง เอ้า ห้าพวงพุ้นตั๋ว โอ้ หนึ่ง สอง สาม สี่ มาลัยห้าพวง ป๊าดโธ่ แล้วผู้ใดเป็นผู้ซัพพอร์ตมาลัยส่งท้ายปีเก่าต้อนรับปีใหม่ของน้องอาอายเนาะ เมื่อ 9 ชั่วโมงที่ผ่านมานี่ อาอาย สกุณพร เพิ่นก็ได้ออกมาโพสต์เคลื่อนไหวขอบบุญขอบคุณเด้ เนี่ย เต้ยลาเสร็จแล้วค่ะ อีหล่าขอขอบพระคุณ มาลัยปีใหม่ จากบ้านฮักบอสน้อยอาอาย ว่าซั่นเด้ แม่แตน บ้านฮักอาอาย สกุณพร ลมใต้ปีกตลอดไป แม่ฮักอาอาย แล้วก็ และกราบขอบพระคุณพ่อๆ แม่ๆ ทั้งด้านหน้าเวทีทุกๆ ท่านเลยนะคะ ขอให้พ่อๆ แม่ๆ FC หน้าเวที และทางบ้าน และทางหน้าจอ มีความสุขมากๆ สุขภาพร่างกายแข็งแรง ร่ำรวยเงินทอง ว่าซั่นเด้ ขอบพระคุณบัตรทุกใบ หัวใจทุกดวง ว่าซั่น ขอบคุณที่ฮักและซัพพอร์ตเด็กน้อยคนนี้นะคะ หนูจะตั้งใจฝึกฝนหล่อหลอมพัฒนาตนเอง ให้ออกมาดี ผิดพลาดประการใด หนูต้องกราบขอโทษขออภัยด้วยนะคะ ขอบคุณจากใจค่ะ อาอาย สกุณพร ป๊าดโธ่ 9 ชั่วโมงผ่านไป มีคนมากดไลค์ให้เกือบ 2,000 กว่า มีคนมากดแชร์เกือบ 100 คอมเมนต์เกือบ 200 กว่าคอมเมนต์ อันนี้คือความเป็นตาฮัก ความเป็นตาแพง ลูกสาวของพ่อนก พงศกร แห่งวงเสียงวิหค ยามใดก็ปฏิบัติดี ปฏิบัติงาม เฮ็ดเป็นตาน่าฮัก จนเฮ็ดให้ FC แฟนคลับชื่นชม ย่องยอสรรเสริญ ไผเห็นก็อยากเข้ามากดไลค์ กดแชร์ กดติดตาม ไผก็อยากมามอบ มาลงมาลัยน้ำใจให้กับน้องตลอดเวลา เพราะน้องเป็นศิลปินคนหนึ่งแหละ ที่มีคุณภาพความหลัง ที่แสนทุกข์ยากแสนเข็ญ แต่กลับกลายมามีชื่อเสียงขนาดนี้ น้องกะบ่หวือบ่หวา บ่โปงโลงปางลาง บ่กินหรูอยู่สบาย เงินทุกบาท เงินทุกอัด เงินทุกกีบที่พ่อๆ แม่ๆ ให้น้องมา น้องบ่ได้เอาไปใช้สุรุ่ยสุร่าย บ่ได้เอาไปซื้อเครื่องใส่โต บ่ได้เอาไปกินใช้จ่ายฟุ่มเฟือยเข้าฮ้านหรูอยู่สบาย เก็บหอมรอมริบไปซื้อที่ซื้อทาง ซื้อบ้านซื้อซอง ใช้จ่ายมัธยัสถ์ ประหยัดมัธยัสถ์ ใช้จ่ายในสิ่งที่จำเป็น FC แฟนคลับเห็นน้องเป็นแนวนี้แล้ว ยิ่งดีอกดีใจ ยิ่งอยากให้มาลัยเพิ่มขึ้นกว่าเก่า แหม ทุกคนกะหวังว่าในปีนี้ 2569 อ๊ะอายก็จะมีฐาน FC แฟนคลับมากหน้าหลายตาเพิ่มขึ้น และก็จะมีคนมาซัพพอร์ตหลายขึ้นกว่าเก่า เดี๋ยวไปฟังคำคิดคำเห็น FC แฟนคลับเบิ่งดู 200 กว่าคอมเมนต์นี่ คือมันหลายแท้ เขาเจ้าคอมเมนต์ว่าจั่งใดแด่น้อ คนนี้ก็บอกว่า สวัสดีปีใหม่จ้า เอื้อยขอให้ปังๆ เด้อ ว่าซั่น ผู้ต่อมาก็ ปีนี้ 2569 ขอให้อ๊ะอายเดินตามพ่อจ๋า ทุกสิ่งทุกอย่างจะได้ก้าวหน้า เหมือนเลข 9 ว่าทะเลที่สวยงาม ขอให้ทุกคนในวงจงเจริญตามหัวหน้าใหญ่หัวหน้าน้อย ว่าซั่น คนนี้ก็บอกว่า สวัสดีปีใหม่ 2569 หรือว่า 2026 ว่าซั่นเด้ ขอให้หนูกับพ่อจ๋าเฮงเฮงปังปังรวยรวยตลอดไปนะคะ สวัสดีปีใหม่ค่ะ ขอให้หนูมีสุขภาพร่างกายแข็งแรงนะคะ สาวน้อย คนนี้บอกว่า สวัสดีปีใหม่ค่ะ คนงาม ขอให้หนูสุขภาพร่างกายแข็งแรง สุขใจ เฮงเฮงปังปังตลอดไปตลอดปี ว่าซั่นเด้ พร้อมค่ะ เพื่ออ๊ะอายคนเก่ง พวกแม่ๆ และพ่อบีบอส ว่าซั่นเด้ จะไม่ทิ้งไปไหน จงเดินไปต่อด้วยความสวยงามนะคะ คนเก่งของทุกคน โอ้โห ท่านผู้ชม FC แฟนคลับ ขอให้หนูสุขภาพแข็งแรง เฮงๆ ปังๆ ตลอดไป อันนี้คือการเคลื่อนไหวล่าสุดเกี่ยวกับส่งท้ายปีเก่าต้อนรับปีใหม่ของอ๊ะอาย สกุณพร ลูกสาวของพ่อนก พงศกร ก็ได้ออกมาขอบบุญขอบคุณดังที่ทุกท่านเห็นนั่นละ เอ้า สำหรับคลิปนี้ก็ฝากฝังเอาไว้แค่นี้ก็แล้วกัน ขอให้ทุกคนร่ำรวยมหาศาล ถืกหวยเบอร์ใหญ่รางวัลที่ 1 6 ล้าน 12 ล้าน หรือจะถืก 90 ล้าน ถ้าผู้ใดกดไลค์กดแชร์ ขอให้ได้ดังที่เจบ่าวลาวกล่าวมาข้างต้นนั่นเด้อ คลิปนี้ลาท่านผู้ชมไปก่อน สบายดี